పూర్ణాస్ డైరీ ఛానల్కి స్వాగతం. హలో అండి, నమస్తే. ఎలా ఉన్నారు? ఈరోజు ఈ వీడియోలో చాలామంది అడిగిన బాష్ డిష్ వాషర్ గురించి చూపించిపోతున్నాను. ఇది కొని ఆల్మోస్ట్ 3 years అయింది. సో ఇది ఎంత యూస్ఫుల్, దీని మెయింటెనెన్స్ ఎలా ఉంటుంది, దీనిలో ప్రోస్ ఏంటి, కాన్స్ ఏంటి, దీనికి వాడే సోప్స్ ఎక్స్పెన్సివా, అసలు ఎక్కడ దొరుకుతాయి అన్నీ కూడా ఈ వీడియోలో చూసేద్దాం. డిష్ వాషర్ని ఓపెన్ చేయంగానే మనకి 2 ర్యాక్స్ కనిపిస్తాయి, పైన ఒకటి కింద ఒకటి. ఫస్ట్ ఇప్పుడు మనం పైన ర్యాక్ని బయటకు తీస్తున్నాము. పైన ర్యాక్ని ఓపెన్ చేయగానే మనకి ఇలా కనిపిస్తుంది అనమాట ఓవరాల్గా. ఇప్పుడు ఇక్కడ గ్లాసెస్ పెట్టుకోవచ్చు, మనం ఇక్కడ కూడా గ్లాసులు పెట్టుకుంటాం. తర్వాత ఈ పార్ట్లో మనం ప్లేట్స్ పెట్టుకోవాలి. ఇది స్పూన్స్ కోసం. స్పూన్స్ పెట్టుకునే బాస్కెట్ ప్రత్యేకంగా కింద ర్యాక్లో కూడా ఉంటుంది. నాకు ఆల్మోస్ట్ స్పూన్స్ అన్నీ కూడా అందులోనే వచ్చేస్తాయి. ఎక్కువ నేను ఇది అసలు వాడను. ఒకవేళ మనకి ఇంకా ఇది స్పూన్స్ పెట్టక్కర్లేదంటే కనుక ఇవి ఇలా పైకి పెట్టేసుకోవాలి. నెక్స్ట్ ఈ ప్లేట్స్ పెట్టే ప్లేస్లో మనకి చిన్న ప్లేట్స్ పడతాయి. అంటే డిన్నర్ సైజ్ ప్లేట్స్ ఉంటాయి కదా, ఇక్కడున్న హైట్కి ఆ ప్లేట్స్ సరిపోవు. ఒకవేళ మనకి ప్లేట్స్ కిందే వచ్చేసాయి అనుకుంటే కనుక ఇవి క్లోజ్ చేసేసుకోవచ్చు. ఇక్కడ కూడా గిన్నెలు పెట్టేసుకోవచ్చు. ఈ ప్లేస్లో మనం చిన్న చిన్న కప్పులు, చిన్న చిన్న గిన్నెలు అన్నీ కూడా ఇక్కడ బోర్లు ఇచ్చేసుకోవచ్చు. మళ్ళీ ఈ గ్లాసులు పెట్టే ప్లేస్లో కూడా మనం గిన్నెలు బోర్లు ఇచ్చేసుకోవచ్చు ఒకవేళ మనకి గ్లాసులు లేవు అంటే కనుక. ఇక్కడ ప్లేట్స్ ఒకటే మనం నుంచోబెడతాం, మిగతావన్నీ కూడా బోర్లు ఇచ్చాలి. అలా అని ఒకదాని మీద ఒకటి బోర్లు ఇచ్చకూడదు. ప్రతి వైపు నుంచి నీళ్లు వాటి మీద పడేలాగా వాటిని అరేంజ్ చేసుకోవాలి. ఇప్పుడు ఈ పై ర్యాక్కి కింద ఒక ఫ్యాన్ ఉంటుంది, దానికి హోల్స్ ఉంటాయి. ఆ హోల్స్లోంచి వాటర్ వస్తుంది. అది స్ప్రింకిల్ చేయటం వల్ల పైన వెసల్స్ అన్నీ కూడా తడుస్తాయి. అండ్ డ్రై చేసేటప్పుడు కూడా ఇది ఇలా రౌండ్ తిరుగుతూ దాన్ని వెసల్స్ని పైన పెట్టిన వస్తువులన్నిటిని కూడా డ్రై చేస్తుంది. దీని హోల్స్ ఇలా ఉంటాయి. ఈ ఫ్యాను కంటిన్యూస్గా తిరిగితేనే పై ర్యాక్లో ఉన్న గిన్నెలన్నీ కూడా నీట్గా క్లీన్గా అవుతాయి. బాండీలు అరేంజ్ చేసినప్పుడు పైన ర్యాక్లో వాటి హ్యాండిల్స్ కానీ ఇంకా ఏమైనా చిన్న చిన్న వస్తువులు ఆ సందులో పట్టేవి కానీ ఆ ఫ్యాన్కి తగలకుండా మనం చూసుకోవాలి. ఎందుకంటే ఆ ఫ్యాన్కి తగిలాయి అని అంటే కనుక అది స్టక్ అయిపోయి తిరగటం మానేస్తుంది. దానివల్ల పైన మనం అరేంజ్ చేసుకున్న వస్తువులు ఏవి కూడా సరిగ్గా క్లీన్ అవ్వవు. ఇప్పుడు మనం సెకండ్ ర్యాక్ చూసేద్దాం. నేను ఇందాక మీకు స్పూన్స్ బాస్కెట్ అని చెప్పాను కదా, ఇదే స్పూన్స్ బాస్కెట్. ఇందులో చాలా అలమర్లు ఉంటాయి. మనం ఇందులో స్పూన్స్, గరిటెలు, తర్వాత విసిల్స్ అన్నీ కూడా పెట్టుకోవచ్చు ఇందులోనే. ఇప్పుడు గరిటెలు, స్పూన్లు ఏవి ఈ బాస్కెట్లో వేయటానికి లేవు అనుకుంటే ఈ బాస్కెట్ కనుక పక్కన పెట్టేసుకొని డిష్ వాషర్లో పెట్టకుండా ఆ ప్లేస్లో కూడా మనం గిన్నెలు పెట్టేసుకోవచ్చు. ఇప్పుడు ఈ స్పూన్స్ బాస్కెట్ పక్కనున్న ఇవన్నీ కూడా ప్లేట్స్ పెట్టుకునేవి. మనం ఫేసింగ్ ఎలా ఉండాలి అని అంటే రైట్ సైడ్ ఉన్నవన్నీ కూడా ఈ బాస్కెట్ వైపుకి ఫేస్ చేయాలి, లెఫ్ట్ సైడ్ ఉన్నవన్నీ కూడా బాస్కెట్ వైపుకే ఫేస్ చేయాలి. చూసారు కదా, నా హ్యాండ్ పెట్టాను, ఫేసింగ్ అలా ఉండాలి. లెఫ్ట్ సైడ్వి బాస్కెట్ వైపుకి, రైట్ సైడ్ కూడా బాస్కెట్ వైపుకి ఫేసింగ్ ఉండాలి. అండ్ అలాగా ఒక్కొక్క ప్లేట్ దాంట్లోనూ 2-3 పెట్టేయకూడదు. ప్రతి దాంట్లోనూ ఒక్కొక్క దాన్నే అరేంజ్ చేయాలి. ఇప్పుడు ఈ ప్లేస్ గురించి చూద్దాం. ఇది కూడా ప్లేట్స్ పెట్టుకోవచ్చు, గ్లాసులు పెట్టుకోవచ్చు, ఏమైనా చిన్న చిన్న వస్తువులు పెట్టుకోవచ్చు. ఈ స్ట్రైట్గా పెట్టుకుంటే ఇది స్ట్రైట్గా లాక్ అయిపోతుంది, అందులో అన్నీ పెట్టుకోవచ్చు. లేదు అంటే కనుక వాటిని మళ్ళీ అలా బోర్లు ఇచ్చేసేస్తే అవి సెటిల్ అయిపోతాయి. దాని మీద కూడా మనం గిన్నెలు పెట్టుకోవచ్చు. ఇప్పుడు మనం ఓవరాల్గా చూసుకుంటే ప్లేట్స్, గిన్నెలు, గ్లాసులు, స్పూన్స్, చిన్న చిన్న వస్తువులు అన్నీ కూడా, చిన్నవే కాదు పెద్దవి కూడా పెట్టుకోవచ్చు, కుక్కర్లు ఇలాంటివి కూడా. అదేంటంటే మనం అరేంజ్ చేసుకున్న దాన్ని బట్టి ప్లేస్ సరిపోతుంది. ఇప్పుడు మనం చూసేది సాల్ట్ కంపార్ట్మెంటు. ఇందులో మనం డిష్ వాషర్ సాల్ట్ సపరేట్గా ఉంటుంది, దాన్ని మనం ఫిల్ చేసుకోవాలి. మనం డిష్ వాషర్ని రోజులో ఎన్నిసార్లు లోడ్ చేస్తున్నాము అనే దాన్ని బట్టి ఈ సాల్ట్ వాడకం అనేది డిపెండ్ అయి ఉంటుంది. జనరల్గా నేను మంత్కి ఒకసారి అలాగా లోడ్ చేస్తుంటాను. ఇది రోజు మనం ఫిల్ చేయక్కర్లేదు, అందులో ఫినిష్ అయిపోయినప్పుడు మనం ఫిల్ చేసుకోవాలి. ఇప్పుడు మీరు చూస్తుంది ఫిల్టరు.
అంటే మనం గిన్నెలు లోడ్ చేసినప్పుడు చిన్న చిన్న ఫుడ్ పార్టికల్స్ ఉండిపోతాయి కదా, అవి వాష్ చేశాక ఈ ఫిల్టర్ మీదకి వచ్చి చేరుతాయి అన్నమాట. దీన్ని మనం ఈజీగా రిమూవ్ చేసేసుకోవచ్చు. దాన్ని ఎలా అంటే మనం 3 డేస్కి 4 డేస్కి ఒకసారి క్లీన్ చేసుకుంటూ ఉండాలి. ఎందుకంటే ఫుడ్ పార్టికల్స్ అన్నీ ఉంటాయి కదా, మళ్ళీ వాటర్ సరిగ్గా రాదు. అందుకని చూసారా, అందులో కరివేపాకు ఇంకా ఏవేవో చెత్త అంతా ఉంది. దీన్ని క్లీన్ చేసుకోవటం చాలా ఈజీ. నీళ్ళ కింద ట్యాప్ కింద పెడితే అవి క్లీన్ అయిపోతాయి. మన టూత్ బ్రష్తో కూడా అప్పుడప్పుడు, అంటే మరీ బాగాలేదు అంటే కనుక టూత్ బ్రష్తో వాటితో కూడా క్లీన్ చేసుకోవచ్చు. చూసారా, ఇప్పుడు నేను ట్యాప్ కింద పెట్టి క్లీన్ చేస్తున్నాను. ఈ క్లీనింగ్ మనకి 1 మినిట్ కూడా పట్టదు. జస్ట్ వాటర్తో ఇలాగా క్లీన్ చేసుకుంటే సరిపోతుంది. ఒకవేళ ఏమైనా స్టక్ అయ్యాయి అంటే కనుక టూత్ బ్రష్తో క్లీన్ చేసేసుకుంటే అయిపోతుంది. ఇప్పుడు ఈ క్లీన్ అయిపోయిన తర్వాత వీటిని మనం ఫిక్స్ చేసుకోవాలి. అది ఫిక్సింగ్ కూడా అంటే టైట్గా ఫిక్స్ చేయాలని ఏం లేదు. జస్ట్ ఏంటంటే ఒక దాంట్లో ఒకటి అమర్చుకోవటమే. జస్ట్ లాక్ అయితే చాలు. క్లీన్ అయిపోయింది కదా, ఇప్పుడు ఇంకా ఫిల్టర్ ప్లేస్లో ఫిల్టర్ని పెట్టేద్దాము. ఇప్పుడు ఫిల్టర్ని పెట్టినప్పుడు చూస్తున్నారు కదా, యారో మార్కు మన వైపుకి ఉండాలి, అంటే ఫ్యాన్ వైపుకి ఉండకూడదు. అండ్ టైట్ చేసేటప్పుడు ఇప్పుడు కరెక్ట్గా లాక్ అవ్వాలి. అది 2 యారో మార్క్స్ ఒకదానికొకటి ఫేస్ చేస్తూ ఉండాలి. అప్పుడే అది కరెక్ట్గా టైట్గా ఉన్నట్టు. చూసారు కదా, ఇక్కడ కింద కూడా ఒక ఫ్యాన్ ఉంటుంది, దానికి కూడా హోల్స్ ఉంటాయి. అక్కడి నుంచి కూడా వాటర్ వస్తుంది, స్ప్రింకిల్ అవుతూ ఉంటుంది. అండ్ డ్రై అయ్యేటప్పుడు కూడా ఆ ఫ్యాను డ్రై చేస్తుంది అన్నమాట. ఇది డిష్ వాషర్ సోప్ పెట్టుకునే కంపార్ట్మెంట్ అన్నమాట. అంటే డిటర్జెంట్, మనం ట్యాబ్లెట్ అయినా డిటర్జెంట్ అయినా కూడా ఇందులో పెడతాం మనం. సో దీన్ని ఇలా క్లోజ్ చేయాలి. ఇక్కడ ఓపెన్ చేసేటప్పుడు దీన్ని ప్రెస్ చేస్తే ఓపెన్ అయిపోతుంది. క్లోజింగ్, ఓపెన్. ట్యాబ్లెట్ కాకుండా మనం డిటర్జెంట్ని కనుక వేస్తే అందులో కనిపించే నంబర్స్ని ఫాలో అవ్వాలి. ఇప్పుడు అక్కడ నంబర్స్ కనిపిస్తున్నాయి కదా, 15, 25. మనకి గిన్నెలు ఎక్కువ లేవు, హాఫ్ లోడే అనుకుంటే 15 వేస్తే సరిపోతుంది. గిన్నెలు ఫుల్గా వేసామంటే మటుకు 25 వేసుకోవాలి. మరీ గ్రీజీగా ఉన్నాయంటే కనుక 25 మీద కొంచెం వేసుకున్నా కూడా పర్వాలేదు. ఇప్పుడు ఈ డిటర్జెంట్ కంపార్ట్మెంట్ పక్కనే రిన్సైడ్ కంపార్ట్మెంట్ ఉంటుంది. ఇప్పుడు నేను ఓపెన్ చేసేది రిన్సైడ్ కంపార్ట్మెంట్ అనమాట. దీన్ని వారానికి 10 రోజులకి మనకి ఇండికేటర్లో చూసుకుని మనం దీంట్లో లోడ్ చేసుకోవాలి. డిష్ వాషర్కి ఓవరాల్గా సాల్టు, డిటర్జెంటు, రిన్సైడు ఈ 3 కావాల్సి ఉంటుంది. ఇప్పుడు ఈ డిష్ వాషర్ డోర్ మీద మనం సైలెన్స్ అని చూసాం కదా, అంటే ఈ డిష్ వాషర్ నుంచి ప్రోగ్రామింగ్ టైంలో ఎలాంటి సౌండ్స్ రావు. ఇంకా దీని మీద వెరియో ఎకో, హాఫ్ లోడ్, ఎక్స్ట్రా డ్రై, ఇంటెన్సివ్ కడాయి, ఎక్స్ప్రెస్ స్పార్కిల్, ఆటో, ఎకో, క్విక్, ప్రీ రిన్స్, టైమర్ బటన్స్ అండ్ స్టార్ట్ బటన్ ఉంటాయి. వాషింగ్ మిషన్ లానే ఇందులో కూడా మనకి చాలా ఆప్షన్స్ ఉంటాయి. మనకి ఏ ఆప్షన్ కావాలో, అంటే గిన్నెలు గ్రీజీగా ఉంటే కనుక ఇంటెన్సివ్ కడాయి అంటే 1 అవర్ 30 మినిట్స్ పడుతుంది. తర్వాత ఎక్స్ప్రెస్ స్పార్కిల్ అంటే కొంచెం ఫాస్ట్గా అవ్వాలి అంటే కనుక దాన్ని ప్రెస్ చేయాలి, 59 మినిట్స్లో అవుతుంది. తర్వాత ఆటో అంటే అది ఆటోమేటిక్గా అక్కడ వాటర్ని తర్వాత పవర్ని అడ్జస్ట్ చేసుకొని గిన్నెల్ని క్లీన్ చేస్తుంది. మనకి ఏది కావాలి అంటే అప్పుడు ఆ బటన్ని సెలెక్ట్ చేసుకోవాలి. ఇంక ఇప్పుడు ఇక్కడ ఎకో అని కనిపిస్తుంది, అంటే ఎకానమీది అనమాట. ఇది కొంచెం స్లోగా ఉంటుంది, 1 అవర్ 25 మినిట్స్. తర్వాత క్విక్ అనేసరికి ఇది చాలా ఫాస్ట్గా చేస్తుంది, అంటే 29 మినిట్స్లో అది క్లీన్ చేస్తుంది. ఇది ప్రీరెన్స్ బటన్, అంటే ఇది 15 మినిట్స్లో క్లీన్ చేస్తుంది. అంటే మనకి వాటర్ గ్లాసులు తర్వాత ఏమన్నా జస్ట్ వాటర్తో క్లీన్ చేసుకోవాలి అనుకున్నప్పుడు మనం ఈ ప్రీరిన్స్ బటన్ని ప్రెస్ చేయాలి. ఇప్పుడు మనం చూసేవి ప్లస్ మైనస్ ఉన్నాయి కదా, ఇవి టైమర్లు అనమాట. ప్లస్ నొక్కాము అని అంటే కనుక టైం సెట్ చేసుకోవచ్చు. 1 కనపడుతుంది కదా, అలా ప్లస్లు నొక్కుంటూ ఉంటే టైం పెరుగుతూ ఉంటుంది. అంటే మనకి ప్రోగ్రామింగ్ 1 అవర్ తర్వాత, 2 అవర్స్ తర్వాత, 3 అవర్స్ తర్వాత కావాలి అనుకుంటే మనం అలాగా ప్లస్లు నొక్కుంటే టైం పెరుగుతుంది, మైనస్ నొక్కితే టైం తగ్గుతుంది. సో దాన్ని అడ్జస్ట్ చేసుకొని మనం టైంని కూడా సెట్ చేసుకొని ప్రోగ్రామింగ్ని పెట్టుకోవచ్చు. నెక్స్ట్ అది స్టార్ట్ బటన్. మనం ఆన్ ఆఫ్తో పాటు స్టార్ట్ బటన్ నొక్కితేనే మనకి ఈ డిష్ వాషర్ ప్రోగ్రామింగ్ అనేది స్టార్ట్ అవుతుంది. ఇప్పుడు ఈ వెరియో ఎకో, హాఫ్ లోడు,
తర్వాత ఎక్స్ట్రా డ్రై వాటి గురించి చూద్దాం. నేను మామూలు జనరల్గా గిన్నెలు ఇంటెన్సివ్ కడాయి మోడ్లో పెడుతుంటాను, అంటే 1 అవర్ 30 మినిట్స్. ఇప్పుడు ఈ వెరియో ఎక్కువ ప్రెస్ చేయటం వల్ల 2 అవర్స్ 30 మినిట్స్ పడుతుంది. అదే హాఫ్ లోడు ఇంటెన్సివ్ కడాయి అంటే నాకు నూనె గిన్నెలు హాఫ్ లోడే ఉన్నాయి కాబట్టి నేను హాఫ్ లోడ్ అని ప్రెస్ చేస్తే నాకు 1 అవర్ 20 మినిట్స్లో అవుతుందన్నమాట. అదే ఎక్స్ట్రా డ్రై అని ప్రెస్ చేసామంటే అంటే ఆ నూనె గిన్నెలు అంటే ఇంటెన్సివ్ కడాయిలో ఆ నూనె గిన్నెలు కడుగుతున్నప్పుడు ఎక్స్ట్రా డ్రై ప్రెస్ చేస్తే 1 అవర్ 30 మినిట్స్ పడుతుంది. ఈ ఎక్స్ట్రా డ్రై ఆప్షన్ వల్ల గిన్నెలన్నీ చాలా డ్రైగా వస్తాయన్నమాట. సో మనకి ఓవరాల్గా చాలా ఆప్షన్స్ ఉంటాయి డిష్ వాషర్లో. అంటే మన గిన్నెలని బట్టి మనం ఆప్షన్స్ సెలెక్ట్ చేసుకొని వాటిని మనం ప్రోగ్రామింగ్లో అరేంజ్ చేసుకోవాలి. నేను రొటీన్లో జనరల్గా ఫస్ట్ ఆన్ చేస్తాను. డిష్ వాషర్ ఆన్ అయిన తర్వాత ఇంటెన్సివ్ కడాయి మోడ్ ఉంది కదా, అంటే నూనెలువి మనకి ఎక్కువ ఉంటాయి గిన్నెలు, అందుకని అది సెలెక్ట్ చేసుకొని స్టార్ట్ నొక్కేస్తా. ఈ 3 బటన్స్ నొక్కుంటే సరిపోతుంది. చాలా ఆప్షన్స్ ఉంటాయి కానీ నేను యూజువల్గా వాడే బటన్స్ ఈ 3: స్టార్ట్, ఆన్, ఇంటెన్సివ్ కడాయి మోడ్. ఇంకా వాషింగ్ మిషన్ లాగా దీనికి కూడా ఇన్లెట్ అవుట్లెట్ పైపులు, ప్లగ్ పాయింట్ అన్నీ కూడా కావాల్సి వస్తుంది. డిష్ వాషర్ మీద ఒక కవర్ వేసుకోండి, అది కనుక యూటిలిటీ ఏరియాలో పెట్టుకునేటట్టయితే కనుక. తర్వాత దాని కింద ఒక ఐరన్ స్టాండ్, డిష్ వాషర్ స్టాండ్స్ దొరుకుతాయి, అవి కూడా కంపల్సరీ పెట్టుకోండి. అంటే ఇవి కింద క్లీనింగ్కి ఈజీగా ఉంటుంది ఆ స్టాండ్ పెట్టుకోవటం వల్ల, అండ్ కవర్ వేసుకోవటం వల్ల డస్ట్ పట్టదు. చూసారు కదా డిష్ వాషర్ ఇంటర్నల్ ఎక్స్టర్నల్ పార్ట్స్ గురించి, తర్వాత ప్రోగ్రామింగ్ ఆప్షన్స్ గురించి. వీడియో లెంగ్దీ అయిపోతుందని చెప్పి నెక్స్ట్ ఎపిసోడ్లో రిమైనింగ్ ఇన్ఫర్మేషన్ అంతా కూడా మీతో షేర్ చేసుకుంటాను. డిష్ వాషర్ కొనాలనుకున్న వాళ్ళు ఈ వీడియోని చివరి వరకు తప్పకుండా చూడండి. మళ్ళీ నెక్స్ట్ ఎపిసోడ్తో మీ ముందుంటాను. అంటిల్ దెన్ బాయ్ బాయ్.